สวัสดีครับผมบอลครับครับกิฟครับอยู่กับพวกเรา3คนอีกครั้งนึงนะผมกับช่องไอบอลทีวีนะครับนี่ก็จะเป็นเดชั่นกับแอนิเมะตำนานเกาะพิศวงใน EP ที่25นั่นเองก็เมื่อหลังจาก EP ที่แล้วเนาะฝั่งจิ้งเสียนก็เหมือนได้แบบรับรู้อะไรเพิ่มเติมมากขึ้นอะไรอย่างงี้ก็มันเลยทำให้แบบว่าเหมือนอารมณ์แบบอีกด้านนึงของตัวเองที่เราเห็นเป็นเด็กตลอดเนาะตอนนี้ก็แบบว่าโตขึ้นแล้วโดนปลดบล็อกใช่แต่เหมือนตอนนี้ความทั้งสองแบบก็คือกำลังแบบว่าตีกันอยู่ในหัวเนาะอย่างงี้เนาะนะครับโอเคก็เดี๋ยวไปดูกันต่อผมกับดิชั่นของตัวในเรื่องนี้ใน EP ที่25นะครับคือว่าด้วย想出发前跟岛上的毛们拒绝了你能不能把灵蟹叫出来你根本就只想叫灵犀吧？哎，不急，也不是，确实是觉得可以聚。哎，好吧，我就是想趁着还有点时间为他做些事。看到他困在这儿，就像看到之前困在敌国的自己。但这座岛我们随时可以离开，他却不行。之前答应让他看看人间有很多有趣的花火，但我现在很难见到他了，所以我想。有岛上的人组织，人多些，他家里应该不会阻拦吧？行吧，说说看，你在凡间都有什么花活？能，这上面烧一些吧。原来你不那么多。哎，别说，人间好玩的花样真是多。那当然。不过准备起来有些复杂，得找人帮忙。正好，借这件事，也许可以用它振作些。嗯赋能。对，我小时候见过，养父只要往器物上注入一点法力，它就动了。你不是也有法力的吗？正好用我拼好鱼试试看。那变大了，外男带了不带？打他搞一面。喂喂，帅啊！对，就没外男对外。真好，一点就透。我的小鱼活了。这样不是有竹蜻蜓吗？好，没问题。好，小雪，你干嘛把我放这里？发起小雪，没想到真行，你胡闹！快敷衍，你就是暴龙昨天晚上。怎么会？我有这么小心吗？你先撑会儿，给我时间研究一下怎么敷衍。而且，我这其实是在帮你。两个脸啊，在那阴着呀。那当然。这，或许是我错在。Willin， 像活的一样。哎，起个名字吧。名字，要不叫小福吧？怎么了？小福。没，名字起得好。你看嘲笑我。不是在攻击上去吗？嗨，只是玩闹，快干活。真不一样。这些我都修理好了，后面交给你了。还有什么要做的？你会画画吗？哇，上仙，还有什么是你不会的？绿头而已。不如上仙殿下也跟着我们一起回凡间吧。โอ้ยมันจะตีแรงและแรงเยอะด้วยก็หนีสุดช่องฟันน่าจะแตก就算我死不了也不能往死里打呀哎我说你这算不算因祸得福啊灵犀说你那天的闪电招式可厉害了这在咱们家乡就无敌了吧那必须说起这事儿我一直想问你力气大到底是因为阵法还是从小待在岛上吃果的呀也许都有吧我哪搞得清楚哎我这情况在咱们家乡什么等级你这身力气再加上还会机关术一定所向披靡人们争相谋打哦真的我行吗怎么不行你就是在这儿憋太久了岛上那些抵触凡人的谪仙根本不会告诉你你其实很厉害我打七十二期就在这儿了，一直以来只求能找到爹和完成出岛的目标，其他不敢多想。你应该多想想，
该只顾于此间困顿，你有权过你向往的人生。好不容易来人世走一遭，连人间烟火风光无限的乐趣都没体验过，不遗憾吗？好，那我希望有朝一日我也可以踏遍山河奇景，见识世间奇闻异事，在人间用这些竹蜻蜓多做些标记，这样上仙啊、灵犀、玲珑、天鼠出来还可以在人间汇合。嗯，好主意。那就这么定了。哎，我发现鞋子里出来的孩子智能差别真大，规律是什么呢？体质不同吗？下次可以问问灵犀和成卷先生。好，我去问灵犀，你去问成卷。真好的，我帮你运一些过去吧。谢谢你。也可以的，拍。哎，哎，你说你，小飞猪会掉家长来也就罢了，还跟我情敌烧上是几个意思？哎，我说你们不要比出来的长得多，我儿砸了管谁？你。很少见你打心里开心。你也是。谢谢。涂姑娘，嗯，刚在衡水区没看到恒爷爷。爷爷闭关修炼还没回，怎么了？没事，就是前阵子他送了我那么多医术，我还是想当面跟他老人家道谢。哦，嗨。爷爷都说了，他年纪大闭诊了，这些年好在你还愿意研究这些，送你正好。但他大概是不会见任何访客的。哦，那他是哪天去闭关的？大概是静玄上仙到的前一天吧。哦，这样。也靠不牛起来。哎，我有问题，你说被揍吗？什么？啊 ，gap， 你说你是跟着我的船过来的，我怎么毫无察觉呢？你藏哪儿了？萧公子，听说你有事找我。哎呀，程二少爷，你先坐，等我下。快说，你当时藏哪儿了？你若没空，灵犀那边还叫我过去帮忙。哎，有空有空，来来来。你看啊，你土生土长的司令岛，而我来自繁华的人间中原。他来自，反正是岛外仙境。我们三个相隔这么远，原本毫无瓜葛的人，此时此刻一起坐在这儿，说明什么？什么？缘分呢？今天咱们不结义，很难收场啊。咱们还没来结义。哎，少仙，你不是游历过我们人间吗？人间最火的套路，哎，不，最火的活动，你居然不知道？萧公子，然后呢？什么套路？我也要玩。哎，去，大人的事儿，小孩别掺和。哎，你多大了？18。哎，你看，小孩子快去帮你捡摘果子，别跟我们这儿捣乱啊！哼。姐，着急干什么？嗷嗷嗷！这么关键的时刻，怎么能傻得了逼逼呢？我是当我们结义的见证人。这还差不多。那好，开始第一个环节，还坐此。咱们身份来历悬殊，就不比试法力之类的了啊。那比什么？射箭吗？不，那岂不是萧某欺负诸位了？虽然很想借机忽悠个大哥什么的，
可无论从各个方面看，都觉得这位的实力不容小觑。好在我的目的跟他关系不大，如此就……这比拼了，我今年20，你刚说了你18，哎，你多大？镜泉上仙想必跟凤冷一样，年龄要有万计的，具体多大已经不重要了吧？啊，也是，肯定你最大了。那你是大哥，我是二哥，你是三弟。终于有些朋友聚会的样子了，小姐真厉害。是啊，有她在，您不担心冷场。从人生阅历的角度，我对三弟有个建议，听哥一句劝啊，灵犀不合适。萧公子原是在这儿等着我呀，那按辈分排，我们都得听大哥的呀。应该。我可以听啊，只要他说的有道理。说什么？我说三弟和灵犀不合适，你有理多见识我，分析看看我说的有没有道理。可惜另一位全是冷场，好不合群啊。有些人天性孤僻吧，看他的眼神还是想跟朋友们一起交流的，只是不知所措。估计是从小性格养成的问题吧。原来他这么关心我们呢。小雪那家伙解锁后居然没有失控，还好。九夫，走吧。我接什么业？我看你就是想套路程二少爷，从学上仙明白着呢，不会和你同流合污的。咱俩是同乡，你可不知道怎么往外说。性格养成，似乎错过了。以往我一梦便是千年，怎料这岛上十年光景，竟如此天翻地覆。别。ดูอย่างสวยอะอลังการไอ้ใบพัดไอ้ใบพัดคงไฟส่วนตัวเธอกันอยู่ดีแต่กลางวันยันมืดเลยละปิกนิกกลางวันหาอาหารหลับอย่างเดียวแม่นางก็นอนบนต้นไม้อย่างเดียวใช่นางหรอเหมือนจะใช่เลยดูหนังหรอพลังว่ะลิซี่啊接下来小姐专门为你准备了一个惊喜节目，来自人间的好了，好鸟，好鸟。那还有คนเล่นน่ะนี่ไงโดนบันดาลให้โอ้โหไอ้พวกมีพลังก็ไปทำซะอลังการลูกมาดูด้วยซะหน่อยอยากเห็นอยากเห็นแง่มุมดีใช่ไหมที่นั่งแบบว่าโซนเบบีนะลิซี่我知道你一直想去凡间看看我说的那么多有趣的事物，虽然目前还没法实现，但我们大家都希望你天天开心。小姐，谢谢你。哎，老条条牵牛星。努力过一个了，早头发努力过一个呀。来，老师卡西。อันนี้คือผู้กลับคุณลิงวัวกับสาวเท้าผ้านี่โอ้คลาสสิกจบไม่เคยสวยเลยนี่ไง我曾疑惑自己为何能多次来到思量岛，此刻我终于明白，是为了遇到你，让我有更多勇气面对今后的路。
说，更不敢承诺什么。但如果明天天叔你没能走出这里，我一定会回来，想办法救你出道，带你去看世界。总是与你擦肩，不忍让你暗恋苦守着。盈盈干对南他嘞在默默不得语，在天河的阻拦下，牛郎织女从此只能遥遥相望。为什么偏偏有条天河将他们隔开？姐啊，你别哭啊，这是本子上的情节，别当真啊。灵溪，他这个版本情节不全。我小时候听我爹讲过这个故事，我给你演全了哈，你看着啊。还做摆拍，你俩接着摆着，接着演啊。下面没词儿，摆不稳，找不定。你有什么词儿啊？你俩操作这么熟，听我讲，临时发挥吧。啊，相信你。好吧。拜。三两刀啊，来拜刀啊。牛郎和织女感动了天地，万物皆等会儿等会儿，众多喜鹊飞来天河两端，架起了一道桥。钢铁终于能在鹊桥上相会，从此过上了幸福的生活。他们的故事也成为世间一段佳话，插入情节并随意扭转故事，和我的几片距离真相全貌定相差甚远，神宗法身究竟怎么到了身上？母亲所提之人究竟是谁？爹在镇中状态缘何那么疯狂？记忆中车然和爹熟识，又把我压制了法身失控，这些事他也许知道。那半空塔妈妈困住了。那天薇薇是我爹，他有事在哪？听说他被关起来了。哦，家事。我今天来是想确认一下相符解开对你有什么影响。还好，并无不妥。不，确实出了大问题。啊？什么问题？解开相符是我自作主张的，不是我爹的意思。抱歉。没事，我还要谢谢你，但我想知道原理。哦，这样啊。爹是的符，我只能读懂部分，你得问他。啊，怎么跟别的都不一样？我就不能活了吧？当然了，小福乐意活呀。我也想要小福。来，ไม่ได้วันได้รู้อีกแล้วไม่รู้ว่าพอฝากข้อความอะไรมาก็กำลังจะได้รู้แต่คิดว่าน่าจะเป็น EP หน้า EP หน้าจะได้รู้แบบว่าลึกมากขึ้นไม่ใช่แค่คุณดูนะที่ตั้งคำถามตัวละครก็ตั้งคำถามเหมือนกันเพราะว่ามีหลายเรื่องหลายอย่างที่มันก็อยากจะเข้าใจแล้วก็หลายเรื่องหลายอย่างที่บางอย่างก็เหมือนจะลงตัวแต่ก็ไม่ลงตัวอะไรอย่างนี้เขาก็บอกว่าคนที่น่าจะมีคำตอบได้เยอะที่สุดก็น่าจะเป็นเฉินหลังใช่อะไรอย่างนี้ซึ่งเราก็อยากจะรู้เหมือนกันว่าเรื่องราวแบบว่าตอนนี้เขาออกมาไม่ได้ไงเพราะถูกจับอยู่ทำได้แค่ให้แบบว่าท่านอาเซียนเป็นคนแบบว่าคุยให้อะไรประมาณนั้นอะไรอย่างนี้
EP นี้ก็แหมมีละครแบบนี้นะละครงาวให้เห็นเป็นแบบว่าพักเป็นอีเวนต์การพักอะไรอย่างนี้เป็นอีเวนต์แห่งการแบบว่าปิกนิกเรียกชุมนุมผ่อนเนาะก่อนที่เขาจะออกจากเกาะไปไงเออแล้วก็มีการแบบอาทับแสดงให้ดูเป็นเรื่องเล่าของไอ้หนุ่มเลี้ยงวัวกับสาวทอผ้าเรื่องล่าสุดคลาสสิกถ้าเราได้ดูซีรีส์จีนหลายเรื่องก็จะเล่าเกี่ยวกับเรื่องนี้เสมอๆซีรีส์ไทยก็ยังมีเลยบางทีก็ยกเรื่องนี้ขึ้นมาพูดด้วยเนาะอะไรอย่างงี้ก็แต่ว่าตอนจบมันก็จะแบบว่าเศร้านิดนึงเออจะเศร้าๆแล้วมันทําให้ห่างไกลกันอะไรอย่างงี้ใช่มันก็เลยทําให้ถึงซีก็แบบโอ๊ยโอ๊ยทําไมเรื่องมันเจ็บปวดจังเลยจริงเนาะทุลีบอกอุ๊ยไม่ได้แล้วฉันกํากับใหม่เปลี่ยนตอนจบใหม่เออมันตอนจบมันแฮปปี้นะก็เป็นแบบนกกางเขนเนาะแบบว่ามาทำสะพานให้ได้คู่ได้มาเจอกันแล้วก็จบอย่างมีความสุขเลยเด็กๆก็อ๋อแฮปปี้อะไรอย่างเงี้ยแต่ว่าที่เสียแล้วก็คิดอยู่ว่าเอ๊ะมันแม่จะเป็นอย่างงี้นะขนาดว่าในละครตรงเนี้ยมันยังแบบว่าปรับแต่งได้เลยแล้วทำไมเรื่องราวที่เราสงสัยอยู่มันจะแบบมันจะปรับแต่งไม่ได้ไม่ได้เรื่องที่เรารู้อาจจะไม่ถูกเสมอไปก็ได้ใช่เนาะประมาณนี้อ่ะก็เดี๋ยวเวลาดูต่อละกันว่าในพีหน้าจะเป็นยังไงต่อไปนะครับโอเคแต่นี้ก็จบแล้วนะผมสำหรับเรื่องฉันกับแอนิเมตตำนานกอบพิศวงในพีที่25นะครับก็หวังว่าทุกคนจะเอนจอยแล้วก็สนุกไปด้วยกันนะครับก่อนจากกันไปนะก็อย่าลืมกดไลค์กดแชร์กด Subscribe กดกระดิ่งนะครับแล้วก็ฝากให้ทาง Apple TV The X ด้วยนะครับสำหรับวันนี้ภาษาคนขอตัวลาไปก่อนแล้วก็ไปเจอใหม่ทีนึงกับ Reaction ในพีหน้านะครับผมวันนี้ไปแล้วนะครับสวัสดีครับ